ఫస్ట్ పాయింట్, ఇది ఇప్పటి వీడియో కాదు, ఇది పాత వీడియో. ఇది మేము అన్ఎక్స్పెక్టెడ్గా వెళ్ళిన వైష్ణోదేవి ట్రిప్. ఇది కింద కట్రి అన్న ప్లేస్ నుంచి పైన వైష్ణోదేవి వరకు హెలికాప్టర్ సర్వీసెస్ ఉంటాయి. ఈ సర్వీసెస్ ఆప్ట్ చేసుకోవాలంటే మనం ప్రయర్గా బుక్ చేసుకోవాలి. 1 వే 1700 చేంజ్. కావాలంటే 1 వే తీసుకోవచ్చు, కొంతమంది దిగి వచ్చేటప్పుడు నడిచి వచ్చేస్తూ ఉంటారు. బట్ వీ టుక్ ఇట్ బోత్ వేస్ అనమాట. పర్ హెడ్ ఇట్ ఈస్ 1700 1 వే. మా హస్బెండ్, నేను, మా పాప, ఇంకా మా పేరెంట్స్ మేము వెళ్ళామన్నమాట. కానీ హెలికాప్టర్ వెయిటింగ్ టైం చాలాసేపే ఉంటుంది. హెలికాప్టర్ దిగిన తర్వాత కూడా 2.5 కిలోమీటర్స్ మనం వైష్ణోదేవి టెంపుల్కి వెళ్ళాలంటే నడవాలి. ఇట్లా పెద్దవాళ్ళైతే ఇట్లా పల్లకీల్లో మోస్తూ ఉంటారు, లేకపోతే ఆ పక్కన హార్సెస్ ఉన్నాయి కదా, అవి కూడా ఎక్కి వెళ్ళొచ్చు. మేమేమో సరేలే నడిచేయచ్చు అనుకున్నాం, కానీ హాఫ్ వే వెళ్ళిన తర్వాత 2.5 కిలోమీటర్స్ నడవాలంటే కష్టమే అనిపించింది పెద్దవాళ్ళతోటి. ఎందుకంటే స్ట్రెయిట్ రోడ్ ఉండదు, మెట్లెక్కుతూ అప్పెక్కుతూ అలా ఉంటుంది. పక్క నుంచి గుర్రాలు వెళ్తూ ఉంటాయి, కొంచెం టఫ్ అనిపించింది. కానీ గుర్రం మధ్యలోంచి ఎక్కలేము. ఎక్కాలి అని ఎవరైనా అనుకుంటే మాత్రం వాళ్ళు ఫస్టే తీసుకోవాలి, ఆప్ట్ చేసుకోవాలి. అక్కడ హెలికాప్టర్ దిగిన తర్వాత గుర్రం మీద వెళ్తారు, పల్లకీలో వెళ్తారు. అలా వెళ్ళే వాళ్ళందరికీ ఇలా కర్ర ఇస్తారు. గబుక్కుని కొంచెం స్టీప్ ఉంటే ఒక్కొక్కసారి జారి పడిపోయే ప్రమాదం ఉంటుందని చెప్పి అలా పట్టుకొని నడుస్తూ ఉంటారు. ఈ 2.5 కిలోమీటర్స్ అన్నది మనం హెలికాప్టర్ సర్వీస్లో వెళ్ళినప్పుడు మాత్రమే. అదర్వైజ్ హెలికాప్టర్ తీసుకొని వాళ్ళకి ఆల్మోస్ట్ మోర్ దాన్ 10 కిలోమీటర్స్ 15 కిలోమీటర్స్ ఎంత ఉంటుంది. అది వాళ్ళు కొంతమంది నడిచి ఎక్కుతారు, కొంతమంది ఇట్లాగే గుర్రాల మీద వెళ్తారు, లేకపోతే ఇట్లా పల్లకీలో. సో ఆ వే కన్నా ఇది షార్ట్ వే, బట్ స్టిల్ 2.5 కిలోమీటర్స్ కూడా చాలా కష్టం అనిపించింది వెళ్ళడానికి. అంటే మెంటల్లీ ప్రిపేర్ అయ్యి లేనందుకు కష్టం అనిపించిందేమో. బికాజ్ ఇది మాకు 15 డేస్ లాంగ్ ట్రిప్లో వెళ్ళామన్నమాట. కాశ్మీర్, జమ్మూ, ఢిల్లీ, ఇంకా వేరియస్ ప్లేసెస్ చూస్తూ. సో అనుకోకుండా అక్కడి వరకు వెళ్ళాం కదా, జమ్మూకి దగ్గర వరకు. సో వైష్ణోదేవి కూడా చూద్దాము అని మా హస్బెండ్ ప్లాన్ చేశారు. సో ఇట్ వాజ్ ఎ లిటిల్ బిట్ టీడియస్ అనమాట. పాపం మమ్మీ డాడీ కష్టపడి ఎక్కుతున్నారు. వాళ్ళ వరకు ఎందుకు, నాకు కూడా చాలా కష్టమే అనిపించింది. ఎందుకంటే పక్కనంతా ఆ హార్సెస్ వెళ్తూ ఉంటాయి కదా, అదొక లాంటి స్మెల్. అవి మన పక్క నుంచి ఒక్కొక్కసారి తోసుకొని వెళ్తున్న ఫీలింగ్ వచ్చేది. ఈ 2.5 కిలోమీటర్స్ నడిచిన తర్వాత ఇట్లా మళ్ళీ లోపల టెంపుల్లోకి వెళ్ళడానికి లైన్లో వెళ్ళాలి. ఆ చుట్టూతో అంతా అడవి, కొండలు, చెట్లు ఉంటాయి కదా. అప్పుడు ఆ లైన్ మధ్యలోకి ఒక పెద్ద తొండ లాంటిది గ్రీన్ కలర్లో ఉంది. తొండనో మరి అదేంటో తెలియదు, చాలా పెద్దగా ఉంది. దాన్ని చూస్తే పిచ్చ భయం వేసి అందరూ కయ్యమని అరిచి కకావికలు అయిపోయారు. ఇలా వైష్ణోదేవి మెయిన్ టెంపుల్లోకి, గర్భగుడిలోకి వెళ్ళిన తర్వాత నేనేమో పెద్ద విగ్రహం లాగా ఉంటుందేమో అని చూస్తున్నాం. కానీ యాక్చువల్గా వైష్ణోదేవి ఇవి ఇలాగే కింద చిన్న శివలింగాల టైప్లో ఉన్నాయన్నమాట. ఆయన పూజారి గారు ఇక్కడ చూడు ఇక్కడ చూడు అని చెప్పితే కానీ అర్థం కాలే. నేను విగ్రహం లాంటిది ఉంటుంది అనుకున్నాను. ఇంతలో జనాలు తోసేస్తానే ఉన్నారు, వచ్చేయాల్సి వచ్చింది బయటకి. సో ఇంతలో పెద్దగా చూడాల్సింది ఏమీ లేదు. మళ్ళీ మా రిటర్న్ జర్నీ కిందకి రావడానికి మళ్ళీ వీఆర్ వెయిటింగ్ ఫర్ ద హెలికాప్టర్ అనమాట, మా టర్న్ వచ్చే వరకు. ఎంతమంది జనాలంటే అప్పుడు తిరుగు ప్రయాణం అయ్యేటప్పటికి ఇట్లా వెయిటింగ్. అసలు ఆల్మోస్ట్ 2 to 3 అవర్స్ పట్టింది మాకు అక్కడ మా టర్న్ రావడానికి. ఎందుకంటే హెలికాప్టర్లో 5 పీపుల్నే ఎక్కించుకుంటారు. సో అలా ఒక్కొక్కళ్ళు ఒక్కొక్క ఫ్యామిలీ వెళ్ళాలి రావాలి. ఒక 2 హెలికాప్టర్స్ ఉంటాయి, ఒకటి వెళ్ళేది ఒకటి వచ్చేది. అలా ఆ వెయిటింగ్ చేసి ఆ వెయిటింగ్ రూమ్లో అంతకుముందు మొత్తానికి రిటర్న్ జర్నీలో మాత్రం మేము గుర్రం ఎక్కే వచ్చామండి. నడిచి వెళ్ళడం కంటే గుర్రం మీద రిటర్న్ రావడమే బెటర్ అనిపించింది. ఎందుకంటే ఆ గుర్రాలు తోస్తూ అవి తొక్కేసుకుంటూ వెళ్ళడం కంటే గుర్రం పక్కన నడవడం కన్నా గుర్రం మీద కూర్చునేదే సేఫ్ అనిపించింది. పాప గుర్రం ఎక్కడానికి భయపడింది. సో తను మా వారు నడిచే వచ్చారు, నేను మా పేరెంట్స్ మాత్రం హార్స్ మీద వచ్చాం. మరి మనుషులతో మోయించుకొని పళ్ళకి పాపం వాళ్ళు ఎలా మోస్తారో తెలీదు, కానీ వాళ్ళకి అది ఉపాధి. మనం పాపం అనుకున్నా వాళ్ళకి పాపం ఎవరు దొరక్కపోతే, ఎవరు ఎక్కకపోతే వాళ్ళకి పాపం పొట్టగడవదు. ఆ విధంగా చూస్తే ఓకే, కానీ మేమైతే హార్సే ఎక్కాము. సో ఇక్కడ ఒక పెద్ద లైన్ చూస్తున్నారు కదా, అలా ఒక్కొక్కళ్ళు ఒక్కొక్క ఫ్యామిలీ వెళ్ళాలి. 2 హెలికాప్టర్స్ అప్ అండ్ డౌన్ చేస్తూ ఉంటాయి. వెయిట్ చేసినంతసేపు పట్టదు. కింద నుంచి పైకి వచ్చేటప్పటికి 3 minutes 5 minutes అంత కూడా ఉండదు. చాలా ఫాస్ట్గా వెళ్ళి తీసుకొచ్చేస్తుంది. అలా అయింది మా ఎక్స్పీరియన్స్ వైష్ణోదేవిది. సో పైనుంచి వ్యూ ఇలా ఉంటుంది బ్యూటిఫుల్గా. ఇలా ఇంకా మేము మా టర్న్ కోసం వెయిట్ చేస్తూనే ఉన్నాం.
మాకంటే ముందు దిగి వచ్చేసిన వాళ్ళందరూ అంతమంది ఫ్యామిలీస్ ఉన్నాయి అక్కడ వెయిట్ చేస్తూ. సో వన్ ఫ్యామిలీ తర్వాత అలా పిలుస్తూ ఉంటారు, ఒకళ్ళ తర్వాత ఒకళ్ళు టోకెన్ సిస్టమ్ టైప్లో. వచ్చింది ఇంకొక హెలికాప్టర్ వచ్చింది, అది వచ్చి ఒక ఫ్యామిలీని తీసుకెళ్తుంది. అది వెళ్ళిపోవడమే 3 minutesకి వస్తూ ఉంటుంది, కానీ క్రౌడ్ కూడా అంతమందే ఉంటారు. సో అందుకని వెయిటింగ్ పీరియడ్ చాలా ఉంటుంది. హెలికాప్టర్ తీసుకోవాలంటే మాత్రం ఆన్లైన్ బుకింగ్స్ కూడా ఉంటాయి, అలా ఆన్లైన్లో ముందు బుక్ చేసుకొని వెళ్ళొచ్చు. కానీ హెలికాప్టర్ ఎక్కిన ఎక్స్పీరియన్స్ చాలా బాగుంది. బాగుందంటే ఇప్పుడు బాగుంది, అప్పుడు ఎక్కినప్పుడు మాత్రం చాలా భయం వేసింది. ఎందుకంటే ప్లేన్స్ అయితే ఎక్కుతాము, సేఫ్ అండ్ సెక్యూర్డ్గా అనిపిస్తుంది. ఇదేంటో సడన్గా పైకి వెళ్ళి సడన్గా కిందకు వచ్చి పడిపోతున్న ఫీలింగ్ లాగా అనిపించింది. బట్ ఇట్స్ ఎ డిఫరెంట్ ఎక్స్పీరియన్స్. మామూలుగా హెలికాప్టర్ ఎక్కాలంటే ఎక్కలేం కదా. సో ఇలా వైష్ణోదేవి వెళ్ళినప్పుడు హెలికాప్టర్ ఎక్కే ఆ డిజైర్ ఏమన్నా ఉంటే అది తీర్చుకోవచ్చు. అందులో ఒక్కళ్ళే కాకుండా టోటల్ మన ఫ్యామిలీ మొత్తం కలిసి కూర్చొని ఒకే హెలికాప్టర్లో వెళ్ళడం ఇట్స్ ఎ గ్రేట్ ఎక్స్పీరియన్స్. మామూలుగా ట్రెక్ చేసి వెళ్ళే రూట్ వేరే ఉందని చెప్పాను కదా, ఇట్లా ఉంటుందన్నమాట ఆ రూట్. ఇట్ ఈస్ అబౌట్ 12 kilometers అంట ట్రెక్ చేయాలనుకునే వాళ్ళకి. అబౌట్ 5200 ఆల్టిట్యూడ్ హైలో ఉంటుంది వైష్ణోదేవి టెంపుల్. ఆఫ్టర్ లాంగ్ అవర్స్ ఆఫ్ వెయిటింగ్ మా టర్న్ వచ్చి మేము కిందకు వచ్చేసాము. ఇంకా వీఆర్ హెడింగ్ బ్యాక్ టు వేర్ వి స్టేడ్ అనమాట. అప్పుడు ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేయండి. ఇంకా పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. అప్పుడు నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు అప్లోడ్ అయినప్పుడు నోటిఫై అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. టిల్ వి మీట్ ఇన్ అవర్ నెక్స్ట్ వీడియో. Until then, take care and be safe, guys.